발성이 좋아서 놓치지 않고 완전히 뚫고 나와요. 本当にうまいです。歌ではいい評価取れるように頑張らないと。驚きました。次はユナさん。あ、はい。次はユナさん。あ、はい。こんにちは。私は15歳ユナです。よろしくお願いします。유나 양이 조금 더 편안해졌으면 좋겠어. 조금 더 편안해졌으면 좋겠어. 춤을 추거나 노래할 때 너무 절박해 보이는 거는 문제인 것 같아. リラックスしてもう君大丈夫だから楽になってください。そういう評価がすごくもう本当に心に刺されたって感じです。なんかやるときそれがもうなんか私にはすごくプレッシャーになってきて友達とかはみんなだんだん上手になっていくのにいつもそうなっちゃうから誰よりも上手くなりたいし上手に見せたいけどあんまりできない私がちょっとなんかあんまり好きでもないって言えばいいんですかね。怖いものもあるし。作られたユナじゃなくて自分自身のユナをちょっと見せて気持ちがすごくありました。 친구들이랑 노래방에서 노는 것처럼 노래하면 정말 좋은 결과를 낳을 것 같아. はい。はい。頑張って。はい。やってみましょう。よし。Hey listen, I'm liking 너를 만나 볼수록 like it. Hey listen, I'm liking 너를 만나 볼수록 like it. 덕분에 내 마음은 바이킹 꼭꼭 숨겨둔 다티나 와다시見て笑ってこっちを振り向いてハート型の赤いボタン like ごめんちょっと嘘かもいいね言葉だけじゃ足りないよねでも好き寝れないぐらい遅刻しちゃってもいいかもいいね Me like it Me like it Me like it like it like it ドキドキドキ오늘 노래를 굉장히 잘하는데 지금 실력만큼 안 나왔어요. 근데 그 이유는 한 가지밖에 없어. 지금 너무 긴장했는데 뭐라 그럴까? 지금 매번 실력이 너무 좋은데 유나 양이 기대하는 만큼의 평가가 아직 안 나와서 점점 더 긴장하고 있는 것 같아요. 오늘은 지금 노래를 너무 잘하는데 긴장해서 지금 노래를 못해요.本当に私がやっぱり練習生の期間が長いのでちょっと期待されてるのもあるし自分もできるのになんかそういう時ずっと緊張しちゃってなんかそれで見せれないのがすごく悲しくていつも我慢してたんですけどやっぱりなんかでもパッて分かってもらってすぐでもなんか
嬉しいけど悲しいし、なんかいろんな感情です今。 이제 합숙 기간이 있으니까 다시 마음을 좀 편하게 먹고 나는 연습생이어서 더 잘해야 돼 이런 생각하지 말고 그냥 지금 굉장히 잘해. 진짜로. 뭐 안 하고 가만히 있어도 예쁘고 귀여우려고 하지 않아도 귀엽고 노래 잘 부르려고 하지 않아도 잘 불러요. 그냥 원래 자기 자신 모습대로 좀 편안하게 돌아갔으면 좋겠어. 연습생 하기도 전에 유나로 배운 건 기억하되 원래 좀 편안해졌으면 좋겠어 마음이. 戻れるようにすごくちょっと、楽になるようにちょっといっぱい。まあこれは努力じゃないと思いますけど、ちょっとはいちょっと聞いたのでちょっと一回なくなったのでなれると思います。 스카렛 하마시타 오늘 잘했어요. ありがとうございます。 스기와 마코상. 스기와 마코상. こんにちは、山口真子です。お願いします。まこさんのダンスステージがとても印象に残っていて、すごいその男性の曲をあれだけパワフルに踊れるのはすごい憧れですね。これが本当のなんかダンサーなんだなって。 내가 오디션보다 눈물이 나는 건 처음인 것 같아요. 그냥 가수할 준비가 다 됐어요. ありがとうございます。ダンスの評価では1位をもらったんですけど、今回歌の評価でも1位を取れるかちょっと不安があってプレッシャーな気持ちがあります。 今回は「雪の花」を歌うんですが、その「雪の花」は男女のカップルの話なんですが、私は両親を考えながら両親に対しての感謝の気持ちを込めて歌いたいなと思って決めました。日曜日になったらお父さんの日と決めて、お父さんが全部ディナーを作ってくれる。 이게 늘 있는 아빠의 주말에 아빠의 날 하는 좋은 가족인데요. 韓国に来る前は両親と楽しく生活してたんですけど、2年半前に両親と離れて、その時に本当にちょっと辛い時期もあって。 でテレビ電話をして毎日親とお話をするんですが、今は辛いけどいつかは絶対幸せになれるよと励まして、ちょっと緊張する部分もありましたが、自分のことのように考えながら見てる人が感動するような歌を歌いたいなと思ってます。はい、やってみましょう。 君がいるとどんなことでも乗り切れるような気持ちになってる。こんな日々がいつまでもきっと続いていくことを祈っているよ。風が窓を揺らし
してどんな悲しいことも僕が笑顔へと変えてあげる今年最初の雪の花を二人寄り添って眺めているこの時に幸せが溢れ出す甘えとか弱さじゃないただ君とずっとこのまま一緒にいたい素直にそう思えるこの街に降り積もってく真っ白な雪の花二人の胸にそっと思い出を描くよこれからも君とずっと이 아이가 베스트네. 가르칠 수 없는 것들이 있는데 어떤 사람들은 이렇게 노래를 할 때 이 듣는 사람 마음을 이렇게 건드리는 그런 힘이 있는 사람들이 있는데 마코는 지난번에도 그랬고 이번에도 또 그렇게 노래하면 노래의 마음을 정말 섬세하게 잘 담는 것 같아. ありがとうございます。 너무 잘했어요. ありがとうございます。 스타가 된다는 게 결국 그 사람 자체가 매력이 있고 또 대중들을 끌어당길 수 있는 힘이 있어야 되는데 얘는 정말 스타가 될 준비가 돼 있는 아이, 모든 면이 다 갖춰진 가장 놀라웠던 친구가 아닌가. お疲れ様でした。누가 더 잘했지? 고음에선 얘가 확실히 더 잘했는데 얘가 목소리가 호소력이 너무 좋아서 어때? 리액션이나 모든 게 뭐가 1등 같아? 둘 중에? 둘 중에 누가 잘했지? 누가 더 인상 깊었어요? 오케이, 갑시다. 보컬 평가 결과가 나왔습니다. 1위는 댄스 평가 결과와 똑같습니다. 마코상. 원래는 노래를 이렇게까지 잘하지 않았던 걸로 아는데 정말 많이 는 것 같아요. ありがとうございます。 2위는 저를 들었다 놨다 너무 혼란스럽게 만드는 친구인데 리나상.
1位は欲しいと思っていたんですけど、やっぱダンスに比べてはすごく22位も上がってすごく嬉しかったです。 3위는 미희 양입니다.私はボーカルポジションなので本当は1位を取りたかったので評価よりももっといい結果が出るようになりたいなと思いました。 4위는 점점 조금씩 저에게 신뢰를 주고 있는 참가자입니다. 리쿠상 오메데토 고자이마스. 댄스 평가에서도 5위를 했었죠. 스즈상, 리리아상, 미우상. 네. 이제 추가로 보석을 받게 될 참가자는 제가 호명을 하면 보석을 받으러 나와야 될 거예요. ボーカルは本当に最下位でもおかしくないんじゃないかっていうぐらい自信がなかったので、キューブがもらえるのかすごく不安でもあるし、ちょっと怖いのもあるし緊張もしてでももらいたいなみたいなそういう感情でした。とても緊張したし、もらえたらいいなっていう気持ちでした。 리마상, 리마상. もらえないと本当に思ってたので、もらえた時はすごく嬉しかったです。 8위는 유나상. 점점 더 잘할 거라는 생각이 듭니다. 私を信じてくれるその気持ちをありがたく考えてもっと発展していきたいと思ってます。 9위는 가리상. 이제 추가로 보석을 받게 될 참가자는 3명입니다. 우선 저한테 계속 가능성을 보여주고 있는 친구입니다. 모모카상. 네. 네, 또 고자이마스. 네. 마야상, 마야상. 보석을 받게 될 마지막 참가자는 리오상. 오메데토 고자이마스. ありがとうございます。 보석을 받았다고 자만할 필요도 없고 보석을 아직 못 받았다고 좌절할 필요도 없어요. はい。 오스카르様でした. 뭐最下位から数えた方が早いところにいるので、いやダンスもボーカルもどっちも取れなかったから悔しいです。